ตั้งแต่ก่อนนี่กินนำกัน เลือดมันไหลเนาะ ที่นั่น ผมมาถ่าย โดยออกเบิ่งกันมื้อนั้น มันก็บานเพ้อเว่อบัดนี้ พอได้กินไปอัน ที่แรกผมกินนั่นมันสี่กล่องเนาะ เลือดมันก็หยุดไหลบัดนี้ บัดนี้กินออกไปอีกกัน พอดีกล่องที่ห้าโตนั้นมุดเข้าหมด ตัวที่มันเป็นแผล ครับ มุดออกหมด มุดไปหมด บัดนี้ก็ ไอ้ที่อันนั้นน่ะเป็นอันยางเซ่ตำผักกะตูนี่ ที่เขาออกผักกะตูว่าจะถือนิตะกอน ครับ นี่ส้นบัดนี้ก็มันก็หายไปอาการนั้น ครับ บัดนี้ต่อมานี่ก็เลยอันกินตัวนี้ห่างออกจังน้อยหนึ่ง ก็ว่าตอนที่แรกผมเล็งหลายเติบอยู่ที่ยาเล็งเขาเล็งเขาน่ะ ครับ บัดนี้ต่อมาก็เลยมากินแค่มื้อเช้าสองแลงสอง ครับ ธรรมดานี่ ก็ไปเฮ็ดงานตามปกติก็เฮ็ดบ้านนี่ล่ะ อันซักเฮ็ดหน้าบ้านเฮ็ดหยังนี่ได้น่ะ เลือดก็บ่ไหลเก่าบ่ เลือดมันก็หยุดไหลตั้งแต่พุ้นล่ะมา บ่ครับ มันก็ยังบ่ทันได้เป็นไหลอีก ผมว่าผิวพรรณดีขึ้นนะ บ่ อ่ะ ดีขึ้นกว่าเก่า เป็นทรงเงิน มีเกินเลือดมียางขึ้นมาแล้ว ครับ ครับ มั่นใจผลิตภัณฑ์แฮปปี้วันแฮปปี้ทู ครับ แต่ว่าคันแม่นนั่นจังเป็นจังผมนี่ ผมว่าผู้ได้กินก็สิหายอยู่เด้ ครับ ถ้ามันเป็นคือผม ถ้าเลือดบ่ไหลคือเก่าเนาะ ครับ ครับ เลือดหยุดไหลแท้แล้ว ไอ้ที่มันบานเป็นตุ่มอ้อมทวารเฮาเดี๋ยวนี้บ่เห็น บ่มี ครับผม นอกจากว่ามื้อใดเฮาไปกินของแสลงของผิดจังซี่ มันสิมีอาการ ผมก็รีบมากินยา ครับ ลงไปนะ มันก็มุดไป ครับ แต่เห็นความเปลี่ยนแปลง เพิ่นเห็นความเปลี่ยนแปลงหลายหลายขึ้น ต้น ครับผม ถือว่าเฮายอมรับอยู่ว่าผลิตภัณฑ์ตัวนี้ซอยผมได้หลายเติบอยู่ ครับผม แต่ว่าคันมีเงินก็สู้ต่อไปอีกเรื่อยๆล่ะ เฮ็ดงานหนักก็ได้ เฮ็ดงานหนักได้แล้วนี่ ไปไถอันสวนได้แล้ว แต่ก่อนนี่ไปบ่ได้ แต่ก่อนไปบ่ได้ ครับผม ว่ายังได้ไปไถสวนแค่อันผมมัน ห่วย จับเป็นหยังเห็นในเฮียนนี่ก็เมื่อยเซาหาบๆ พุ้นแหล้ว ครับผม แต่ก่อนนะครับเนาะ แต่ก่อน ครับ แต่เห็นความแตกต่างคือริดสีดวงทวาร ครับ ตัวริดสีดวงทวารนี่เห็นผลเร็ว ครับ เร็วกว่าตัวอื่น ประมาณกี่เดือนครับ เดือนกว่าๆ เนาะ ผมกินมานี่เดือนกว่าๆ นี่ ครับ เนาะ เดือนกว่าๆ นะครับเนาะ หมดจักกล่อง สี่กล่อง สี่กล่อง ครับ ครับ สี่กล่องครับผม แม่นๆ ครับ สี่กล่อง ประมาณนี้ กินผลิตภัณฑ์เสริมอาหารแฮปปี้วันแฮปปี้ทูครับ ครับ สี่กล่อง เห็นความเปลี่ยนแปลงครับ อันพ่อไหนครับนี่ พ่อหนูจีรุ่นทรานั่น ครับ บ้านหนองกุงคำตะนานะครับเนาะ บ้านหนองกุงคำตะนานี่แหละ ครับ หมู่ที่ 6 ครับผม ครับ ครับ ขอขอบคุณนะครับเด้อ ครับ